ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับพ่องัวครับท่านผู้ชมเนาะ พ่องัวนี่ผีแม่หม้าย ผีแม่หม้ายแม่ลูกครับ มาหามาบอกเลขเนาะครับเนาะ งวดที่ผ่านมาก็เข้าทั้งล่างทั้งบนเนาะครับ 06 กับ 15 ครับ งวดนี้ก็จะบ่พลาดที่จะมาติดตามตัวเลขกับพ่องัวครับ ก็นั่งถ่าอยู่ตรงหน้านี่แหละครับท่านผู้ชมเนาะ เพิ่นว่าได้เลขมาสามตัวเด็ดๆครับท่านผู้ชม งวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 นี่ครับ ผีแม่หม้ายมาหามาบอกอีกแล้วครับท่านผู้ชมเนาะ อยากให้ชาวบ้านร่ำรวย อยากให้พ่อใหญ่งัวมีโชคมีลาภนี่แหละครับ ทุกคนเนาะครับท่านผู้ชมเนาะ มารับชมกับพ่องัวกันครับว่า ผีแม่หม้ายนี่มาบอกเลขตัวใดน้อเนาะครับท่านผู้ชม ไปรับชมกันครับ ครับ สวัสดีครับ คุณพ่องัว สวัสดีครับ ครับผมเนาะ โอ้ มาติดตามพ่องัวครับท่านผู้ชม อยู่ท่งไฮ่ท่งนาครับ ป๊าด ตัวเขางามเนาะ เขียวงามดีเนาะพ่องัวเนาะ งามอยู่ งามแฮง งามแฮง อันเป็นจั่งใดเนาะ อันเซ่นไหว้แล้วบ่ ผีหยังก่อ ผีแม่หม้ายบ่พ่องัว ผีแม่หม้าย อันเลี้ยงเพิ่นแล้วบ่ ว่าสิเลี้ยงมื้อ บ่ได้เลี้ยง เอ้า คือบ่เลี้ยง ก็บ่ทันได้เลี้ยง พุ้นล่ะ งวดหน้าก่อนค่อยสิเลี้ยง โอ้ งวดหน้าจั่งสิเลี้ยงเนาะ แม่นล่ะ ครับ ให้มันถืกอีกก่อนงวดนี้ โอ้ ให้ถืก ค่อยสิเลี้ยง ครับ ครับ เลี้ยงหัวหมู เลี้ยงไก่ก็ได้ ขนม น้ำหวาน น้ำแดงก็สิขนมาให้กิน ให้มันแม่นได้ มาบอกให้มันคิ้ว ตามความฝันนี่ล่ะ ครับ โอ้ บนหัวหมูไว้บ่ บนไว้อยู่ดอก ครับ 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 สาธุ ขนมก็เอาให้ลูกกิน ขนมก็ให้หลายเลยเนาะ เออ ให้หลาย น้ำแดงก็สิเอาให้ ครับ จัดชุดใหญ่เนาะ ชุดใหญ่เลย โอ้ ขอให้เข้าสามตัวเด้อเนาะครับ พ่องัวเนาะ เป็นไง ผีแม่หม้ายมาหาอยู่บ่ พ่องัวมาบอกเลขยัง เมื่อคืนนี่มาอยู่ ครับ เว้าสู่ฟังแหน่ เว้าสู่ฟังแหน่ครับ จูงควายตัวบักใหญ่มา อิหยังก่อนนะ มาให้ ควายตัวบักใหญ่มาให้ ไผจูงมาให้ อันนี้ผีนั่นล่ะ ผีแม่หม้ายนั่นล่ะ บอกว่า เพิ่นว่านี่เอาควายเมือแหน่ เพิ่นว่า ครับ ขึ้นขี่หลังขี่เข้าบ้าน งัว งัว ครับ แล้วก็ให้โชคอยู่ดอก ครับ อันเพิ่นจูงควายมาให้จักตัวพ่อนี่ ตัวเดียว ควายเถิกใหญ่ ตัวเดียวควายเถิกใหญ่ แม่น ครับ ถูก โชคใหญ่บ่ก็ว่าอยู่ดอก ครับ คือบ่เคยฝันจังซี่เด้อ ครับ ครับ อันนี้มันก็คิ้วอยู่ดอก บ่หันบ่ มันหลายเทื่อแล้วนะ โอ้ ฝันนั่น ฝันหลายเทื่อแล้ว เสียดๆ เสียๆ อยู่เรื่อย บัดนี้เขางวดเบิ่งที่ผ่านมาเขาให้กง ให้ตรง ๆ เออ 5115 ให้ตรงๆ เลยเนาะ ให้ตรงๆ เลย อันบาดนี้เพิ่นให้ตัวใดพ่องัว งวดวันที่ 1 พฤศจิกายน พ.ศ. 2565 นี่ ผีแม่หม้ายมาบอกบ่ บอกอยู่ ตัวใดครับ เอฟซีอยากฮู้ 741 741 741 741 ครับผม ป๊าดโธ่ ก็ตรงกับที่เอางัวมาให้ เอาควายมาให้ ควายก็สี่ขา ให้ตัวหนึ่งก็ 41 ตรงกันกับที่มาบอกเลยค่ะท่านผู้ชม โอ้ 741 เนาะ 741 ก็ซื้อสลับกันเอา เลขสองตัวล่ะครับบัดนี้ เลขล่างสองตัวยังอยู่คือเก่าบ่ 25 25 25 เอ้า บัดที่อันมื้อวังสองสามมื้อนั่นคือจังว่า 70 บ่แม่นบ่ เปลี่ยนใหม่บ่ เขาให้ใหม่ โอ้ เขาเปลี่ยนใหม่ เปลี่ยนใหม่ เปลี่ยนใหม่ 70 นี่ตัดออก ตัดออก เอา 25 มาซุบใส่แทน เออ 25 มาใส่แทน ครับผม ครับผม โอ้ย ท่านผู้ชมเนาะ ได้ตัวเลขใหม่ๆ สดๆ ร้อนๆ เพิ่นบอกเลยบ่ ฮ้องบอกเว้าออกมาเลยบ่ บอกอยู่ บอกอยู่หน้านั่นล่ะ ครับ เออ เข้าบ้านบ่ได้ เพิ่นพาลูกมาซื้อของซื้อบ่ได้ บ่ เพิ่นอาศัยคนอยู่หน้า โอ้ เขาเลยเข้าความฝัน พ่อใหญ่งัวนะ เข้าความฝัน โอ้ย ไปซื้อแนวอยู่แนวกินแหน่ ซื้อขนมมาให้แหน่ เพิ่นว่าก็จูงควายมาให้ ขี่ง่วมง่วมเข้ามาในบ้าน ครับ ก็เพิ่นว่า 741 ก็ซื้อ 1441 นำเลขล่างก็ได้ ครับ 2552 บ่หลายป่องดอก ครับ เลขสองป่องเท่านี้ล่ะเนาะ เออ สองป่อง ครับผม เพิ่นเข้ามาในบ้านบ่ได้ติบ่พ่องัว บ่ได้ บ่ได้ เป็นหยังคือเข้าบ่ได้ล่ะบาดนี้ มันผี เพราะว่าเขาสวดยัดไว้แล้วผีเข้าบ้านบ่ได้ โอ้ สวดยัดอ้อมบ้านไว้เบิดเนาะ เออ ผีกับคนต้องแยกแยะออกเนาะ แยก พ่องัวเนาะ ครับ ครับ จั่งซั้นเพิ่นสิเอามาเลี้ยงบุญข้าวสากอยู่วัดอยู่วา บ่เอิ้นพ่อแม่ โอ้ ผีเข้าเฮือนบ่ได้เด้ ผีเข้าเฮือนบ่ได้เนาะ เข้าบ่ได้ เท่าใด ไปเลี้ยงต้องไปเลี้ยงอยู่วัดอยู่ไฮ่อยู่นาเนาะ เออ ครับผม ครับผม โอ้ เลี้ยงยาปู่ยาแฮกยาปู่ตา แล้วก็เลี้ยงอยู่ป่า ครับ เป็นมงคลจั่งซั้นนะ ครับ เห็นบ่ พ่อแม่พาเฮ็ดเลี้ยงยาพ่อตาแฮก แล้วไปขาไก่ไปเลี้ยงอยู่นา ครับ แล้วก็เข้าบ้านบ่ได้ ครับ ต้องไปเลี้ยงอยู่นา โอ้ กับผีแม่หม้าย ตัวนี้ก็เลี้ยงเขาอยู่นา ผีแม่หม้ายผู้เก่าบ่ ผมยาว เออ ผมยาว ลูกงาม ลูกงาม เออ ลูกมาบ่ ลูกมาบ่ มานำกันกับแม่ โอ้ บ่ถิ่มแม่ บ่ถิ่มแม่เลย เออ ครับผมเนาะครับ ท่านผู้ชมเนาะ นี่ก็เป็น เลขล่างให้ 1441 กับ 5225 ครับผม ข้างบนแล้วแต่สิตัดเอาบัดนี้ ครับ เลขสามตัวนี่เป็นตัวใดกว่าครับพ่องัว 741 741 เนาะ เลขสองตัว ตัวใด 25 25 หรือ 52 ก็ 2552 โอ้ เลขล่างให้กลับเอา ครับ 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 คุณพ่อ เอาครับ ท่านผู้ชมเนาะ พ่องัวนี่เพิ่นกะสิเลี้ยงหัวหมูว่าซั่นงวดนี้เนาะครับเนาะ งวดวันที่ 1 นี่ ขอให้มีโชคใหญ่ครับพ่องัวครับ มีหยังเพิ่มเติมอีกครับ คุณพ่องัว ก็ให้มีโชคสู่คน ครับผม ให้มีโชคทุกคนเนาะ ให้ซื้อแล้วก็ถืก ครับ สู่คน ครับ เออ ก็กำลังใจให้อยู่ ก็บ่ได้อยากให้ถืก ครับ เออ โอ้ พ่อใหญ่ก็อวยพรให้จั่งซี้ล่ะ ครับ โอ้ ตามความฝัน ความเป็นจริง ครับผม ตาม ความฝัน ความเชื่อถือ ความเชื่อถือ ครับ เชื่อถือ ครับผม ก็ มันก็สูสีมาหลายงวดแล้วเนาะ ครับ บัดนี้ก็ผิดแต้มเดียว แต้มเดียวแม่นบ่ บาดนี้ตามเป้าเลยเนาะ บัดนี้เข้าเป้าลิบเลยบัดนี้ สุดยอด เข้าเป้าลิบเลยครับท่านผู้ชมเนาะ เอาครับผม กะกราบขอบพระคุณคุณพ่องัวหลายๆครับ ที่ให้ตัวเลข 3 ตัว 2 ตัว เอฟซี บ่าวแอมละทงเนาะ ไปเสี่ยงโชคครับ พ่องัวนี่เพิ่นก็บ่แพงตัวเลขครับ เพิ่นก็บ่หวงตัวเลข บ่แพงครับ โอ้ย บ่แพงแล้ว เนาะครับเนาะ สิแพงเฮ็ดหยัง แม่น ความจริง ครับผม ความจริง เพิ่นมันสิอำไว้ แม่นครับ ให้พี่น้องถืกไปติเลย ครับ ผู้ใดถืกเขา โอ้ย ลาวลดต้นให้จั่งซั้นก็ลาวซื้อเหล้าให้พ่อใหญ่ลาวกินแหน่ ถอน พอได้ถอนเนาะ เออ แน่นอนแฮง บ่ได้ว่าเอาเงินเอาทอง ครับผม เอาตามความฝันให้พี่น้องถืกหลายๆ แฮงดีแฮง เอ้ย ครับผม พอสิได้ถอน พอสิได้แก้ เออ ก็แก้แหน่ แก้หนาวเนาะ พ่องัวเนาะ ก็ธรรมดาแล้ว เข้าหน้าหนาวแล้ว ครับผม อ่ะ ก็กราบขอบพระคุณคุณพ่องัวหลายๆครับ สวัสดีครับ คุณพ่องัวครับผม เออ สาธุ สาธุ สาธุเนาะครับเนาะ ครับผม นี่ก็เป็นป่าเขาทุ่งนาพ่อใหญ่งัวเฮานี่ล่ะเนาะครับท่านผู้ชมเนาะ พุ่นน่ะ โอ้ เขากำลังสิถอกตัวนี้เนาะ พ่องัวเนาะ เออ ครับ เดี๋ยวสิจดตัวเลขของพ่องัวไว้แคปหน้าจอครับท่านผู้ชมเนาะ แต่ก็อย่าลืมกดไลค์กดแชร์กดติดตามให้บ่าวแอมเราทงนำเด้อครับท่านผู้ชมเนาะ ไปเบิ่งตัวเลขกันครับ ครับผมท่านผู้ชม นี่เด้อครับ ตัวเลขของพ่องัวครับท่านผู้ชม ผีแม่หม้ายมาหาอีกแล้วครับท่านผู้ชม ผมยาวครับ ผมยาวขาวว่าซั่น หน้าตาดีเนาะครับท่านผู้ชมเนาะ จูงแขนลูกมาบอกเลขครับ เอาควายเถิกใหญ่มาให้ตัวหนึ่งครับท่านผู้ชมเนาะ บอกเลข 3 ตัวทันทีครับ บ่รอช้าครับท่านผู้ชม 741 741 ครับ แล้วก็เลข 2 ตัวนี่เป็น 25 ครับท่านผู้ชมเนาะ แล้วก็ชุดเก่าตัวเก่าตัวเดิมที่พ่องัวบอกไปนี่ก็คือ 70 ครับท่านผู้ชมเนาะ เพิ่นว่า 70 นี่เป็นตัวสำรองก็ได้เนาะครับท่านผู้ชมเนาะ ก็บ่หลายหางครับท่านผู้ชม ก็บ่หลายหาง เป็น 3 หางนะครับเนาะ บนหัวหมูเด้อครับงวดนี้ หัวหมูเหล่าไหไก่โตเนาะครับท่านผู้ชมเนาะ ขอให้มีโชคใหญ่ต่อเนื่องกับพ่องัวครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าครับ รวยๆครับ สวัสดีครับ เดี๋ยวบ่าวแอมเราทงนี่สิพาไปเบิ่งของดีครับ มีของดีมาฝากเอฟซีครับ โอ้ย ล่มล่มล่มครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ ได้มีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใช้ครับท่านผู้ชม เอาของเมตตาค้าขายไปใช้เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใช้ของดีเป็นแบบใดเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ อันนี้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อหลวงปู่รอดเนี่ย พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับน้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอเอา แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับน้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดีใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินให้ทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพอเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ยเราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ